안녕하세요. 오늘은 급한 자금이 필요할 때 많은 분이 찾아보시는 신용카드 현금화에 대해 초보자분들도 이해하기 쉽게 핵심만 짚어드리겠습니다. 처음 접하시는 분들은 용어부터 절차까지 헷갈리는 점이 많으실 텐데요. 먼저 신용카드 현금화가 정확히 무엇인지부터 알아야겠죠. 쉽게 말해 본인 소유의 신용카드 결제 한도를 활용해 모바일 상품권이나 물품을 구매하고 이를 전문 매입 업체를 통해 현금으로 바꾸는 과정을 말합니다. 카드사의 단기 카드 대출, 즉 현금 서비스와는 별개의 방식이라는 점이 특징입니다. 그럼 구체적인 진행 절차를 살펴볼까요? 보통 세 단계로 나뉩니다. 첫째, 본인의 카드 결제 잔여 한도를 확인합니다. 둘째, 정식 등록 업체를 통해 매입 가능한 상품권이나 물품을 카드로 결제합니다. 셋째, 결제된 내역을 확인한 업체로부터 수수료를 제외한 금액을 본인 명의의 계좌로 입금받는 순서입니다. 절차 자체는 5분 내외로 매우 빠르지만 그만큼 주의할 점도 많습니다. 초보자분들이 가장 많이 헷갈려 하시는 부분이 바로 수수료입니다. 신용카드 현금화는 카드 결제 대행 수수료와 업체 매입 수수료가 합산되어 발생합니다. 만약 어떤 업체가 수수료가 거의 없다거나 95% 이상 입금해 준다고 광고한다면 일단 의심하셔야 합니다. 정상적인 업체는 유통 구조상 발생할 수밖에 없는 적정 수수료를 투명하게 안내합니다. 터무니없이 낮은 수수료는 나중에 추가 비용을 요구하거나 결제만 받고 잠적하는 사기 수법일 가능성이 매우 높습니다. 안전한 업체를 고르는 기준도 꼭 기억하세요. 반드시 업체 홈페이지에 사업자 등록 번호가 있는지 확인하고 국세청 홈택스에서 실제 운영 중인 사업자인지 조회해 보셔야 합니다. 또한 상담 시 카드 비밀번호나 CBC 번호 공인인증서 비밀번호를 직접 요구하는 곳은 100% 사기입니다. 정식 업체는 고객이 직접 결제창에서 결제하도록 안내할 뿐 민감한 금융 정보를 직접 묻지 않습니다. 마지막으로 가장 중요한 것은 사후 관리입니다. 신용카드 현금화로 받은 금액은 결국 다음 달 카드 대금으로 청구됩니다. 만약 이를 제때 갚지 못해 연체가 발생하면 신용 점수가 크게 하락하고 금융 거래에 제한이 생길 수 있습니다. 당장에 급한 불을 끄는 것도 중요하지만 반드시 본인이 감당할 수 있는 범위 내에서만 계획적으로 이용하셔야 합니다.